7월 23일 화요일 모닥불교회 아침 기도회에 오신 여러분들을 환영합니다. 아침마다 새로운 이 책을 따라서 우리는 계속해서 우리에게 주시는 하나님의 말씀을 따르고 담는 시간을 갖습니다. 오늘 하나님께서 우리에게 주시는 말씀은 사랑장이네요. 고린도전서 13장입니다. 7절만 제가 읽겠습니다. 사랑은 모든 것을 덮어주고 모든 것을 믿으며 모든 것을 바라고 모든 것을 견딥니다. 다른 버전으로 한 번 더 읽겠습니다. 사랑은 무슨 일이든지 참으며 하나님을 늘 신뢰하며 언제나 최선을 구하며. 오늘 사랑할 자유라는 제목으로 묵상집을 함께 나누겠습니다. 믿음의 삶에서 비롯된 자유에는 고요함과 자연스러움이 있습니다. 이 자유는 자기를 주장하거나 과시하지 않습니다. 이 자유의 본거지는 우리를 황홀경의 바다에 빠뜨리는 격정적인 사랑의 행위가 아닙니다. 극적인 사건이나 거창한 행사나 신혼여행에서 찾을 수도 없습니다. 이 자유는 내 감정과 몸짓과 언어에 관한 소소한 결정들로 표출되어야 합니다. 갈 때까지 간 후라도 아직 끝내 남아있는 것이 있습니다. 그것은 내 말투를 바꿀 자유, 타인에게 짤막한 편지를 쓰거나 전화를 걸 자유, 사랑할 자유입니다. 기독교의 가르침 중에 가장 핵심 되는 것을 한 단어로 꽂으라고 한다면 아마 여러분 모두 사랑이라는 것에 동의할 것입니다. 하나님은 사랑이시고 사랑을 우리에게 보여주셨고 또한 우리에게 그 사랑을 우리의 삶에서도 행하라고 그렇게 말씀하셨습니다. 우리의 믿음의 여정에서 우리에게 주어진 이 사랑은 고요함과 자연스러움이 있다고 저자는 우리에게 이야기합니다. 아주 격정적인 감정과 호르몬과 이런 널뛰는 그러한 사랑이 아니라 아주 소소하고 작은 감정과 결정에서 우리의 사랑이 드러날 때 우리는 기독교인으로서 그리스도의 제자로서 조금 더 성숙한 주의 사랑을 나타내게 됩니다. 우리는 사랑할 자유가 있습니다. 우리와 오늘 함께 마주하는 가족들, 우리와 함께 마주하는 동료들, 친구들, 만나는 사람들, 그로서리에서 만나게 되는 캐셔, 직원분들, 식당에서 만나는 서버분들, 하루에도 우리는 수많은 사람들을 만나고 다양한 상황에 처해지죠. 그때 우리는 이러한 일상에서 사랑을 표현하는 자유가 있는 제자들입니다. 우리는 말투를 바꿀 자유가 있고요. 다른 사람에게 짧은 편지를 쓰거나 전화를 걸거나 사랑을 표현할 자유가 있습니다. 여러분, 우리 오늘 하루 이 사랑할 자유를 한번 사용해 보시겠습니까? 오늘 하루 만나는 모든 사람들에게 나는 미소와 함께 그리스도의 사랑을 전할 거야. 따뜻한 말과 위로의 말로, 격려의 말로 다른 이에게 사랑을 전할 거야. 여러분 오늘 누구를 만나십니까? 여러분 오늘 어떤 사람을 만나게 될 것 같습니까? 그 사람에게 하나님의 사랑을 표현해 보십시오. 그 표현과 사랑은 하나님이 우리에게 주신 자유이고 가장 귀한 선물 중 하나입니다. 오늘도 모닥불교회 기도 모임에 참여해 주셔서 감사합니다. 그 사랑이 여러분의 일상과 오늘 하루를 거룩하게 변화시키시길 기도하겠습니다. 우리 함께 기도하시고 오늘 묵상을 마치겠습니다. 함께 기도하겠습니다.